학원으로 가는데 너무 심심해서 영상 찍는 중. 그 학교에서 축구하러 그 공원까지 갔다가 버스 타고서 오면서 운동하면서 가는 중. 나만과 마트 홍보는 아닌데 그냥 찍기. 그 게임 영상은 주말만. 네, 찍을 시간이 없어. 어쩔 숨바꼭질 게임이나 뭐 좀비고는 게스트라고 해야 되나? 부를 건데 그 말로는 못해요. 왜냐? 머리 떨어져 있기 때문에. 유치한 포스터. 와, 15,000원네. 마개 할멈. 오. 지금 체육복 입은 상체여가지고 상체 새가 지금 체육복 입고 있고 그 교복은 가방에 써가지고 너무나 무겁습니다. 누가 들어주면 좋은데 없다. 탐방. 갔다가 없나? 지금 너무나 심심하다. 저가 올해 중학교에 그 사람들이 지나가고 있어서 영상을 잠깐 멈추다가 다시 찍고 씁니다. 영님 비난데 영이 떨어졌다. 필도 떨어졌네. 지금 저가 올해 중학교 1학년. 뭐 구독자는 늘이 필요는 없지만 뭐 저가 무편집자입니다. 편집하는 법은 몰라요 전. 그래서 나중에 누구를 만나면 그거 알려주라고 하려고요. 저가 번성기가 왔습니다. 저가 약간 말투도 잘 못해요. 이상으로 멈추겠습니다.